লন্ডনর ভাই বইনাইন অকল একটু কেয়ারফুল থাকবা। ওই দেখউক্কা কত বড় বড় মশা, সুবহানাল্লাহ, আল্লাহু আকবার। আমরা অনেকে মনে করি লন্ডন কুনু মশা নাই, বাংলাদেশো গেলে খালি কইমু, ইয়া অত মশা, অত মশা, ইয়া আল্লাহ, খালি মশা রে মশা, হায় রে মশার যন্ত্রণায় ভাল লাগে না। বুঝা যায় লন্ডন কুনু মশা নাই। ওই দেখউক্কা ভাই বইনাইন অকল কত বড় বড় মশা, সুবহানাল্লাহ। আপনারারে আজকে যে উদ্দেশ্যে এই ভিডিওটার মাঝে কইরাম, অনেক বড় বড় মশা অকল দেখা যার, আপনারা একটু কেয়ারফুল থাকবা। অনেকে আমরা ঘরর দরজা জানলা খুলিয়া রাখিলাই, স্পেশালি রাইতো খুলিয়া রাখিলাই গরমর কারণে। সো আপনারা যে সময় দরজা জানলা খুলিয়া রাখইন, একটু কেয়ারফুল থাকইন জানু, দেখবা আপনার ঘরর ভিতরে মশা আইয়া ঢুকি যার। আর এই মশাটা আসলে আমার জীবনে অত বড় বড় মশা দেখছি আমার মনে অয় না, আর এই মশা অকল দেখছি আমার নিজর চউখে। সো একটু কেয়ারফুল থাকইন জানু, আপনারা জানলা উনলা খুলিয়া রাখলে, আপনারা যে সময় উইন্ডো খুলা রাখবা, ট্রাই করবা যেন নেট যুদি পারইন লাগাইতা, আর নাইলে কটন লাগাইয়া রাখবা প্লিজ। কারণ এই মশা দেখরানি কত বড় বড় মশা। দোয়া করি আল্লায় আমরা সকলরে সব রকমর বিপদ আপদ থাকি বাঁচাইয়া রাখতা, জিন ইনসান, এর বাদে পশু পাখি যেতা আছে সবটার বিপদ থাকি, অনিষ্ট থাকি আল্লায় আমরা সবরে বাঁচাইয়া রাখতা। আপনারা যুদি কেউ এই মশাটা চিনইন, কি জাত মশা, আর ইটার কুনু নাম থাকলেও কইবা, তো কমেন্ট করিয়া জানাইবা, যেনে এত বড় বড় মশা আপনারা জীবনে আর দেখছইন নি, এও একটু জানাইবা কমেন্ট করিয়া। আর আপনারা অবশ্যই কেয়ারফুল থাকবা, আপনারা ঘরর দরজা জানলা লাগাইয়া রাখবা, গরমর কারণে যুদি খুলিয়া রাখইন, কেয়ারফুলে চেক করবা ঘরর ভিতরে কিচ্ছু আর নি। আর অবশ্যই বিসমিল্লাহ কইয়া দরজা জানলা লাগাইবা, আর আল্লাহর গেছে দোয়া করবা, পানা চাইবা, আল্লাহ যাতে আমরা সকল মুমিন মুসলমানরে সব বিপদ আপদ থাকি বাঁচাইয়া রাখতা। আমিন। ভালা থাকবা, সুস্থ থাকবা। জাজাকাল্লাহু খাইরান।